ప్రైజ్ లార్డ్. ఆమె మంచితనమే ఆమెను బ్రతికించింది. అవును, ఆమె మంచితనమే ఆమెను బ్రతికించింది. మంచి చేసేవారికి ఎప్పుడు మంచి జరుగుతుంది. మంచి చేసేవారికి ఎప్పుడు మంచి జరుగుతుంది. మనం చేసిన మంచితనం ఊరికనే పోదు. అది ఎప్పుడోకప్పుడు మనకు తిరిగి సహాయపడుతూ ఉంటుంది. మనం చేసిన మంచితనం ఎప్పుడు పోదు. అది రేపటి దినానో ఎప్పుడోకప్పుడు మంచివారికి ఎప్పుడు మంచి జరుగుతుంది. మంచి చేసేవారికంట ఆ దేవుడు ఎప్పుడు తోడుంటాడంట. మంచి చేసేవారికంట ఆ దేవుడు ఎప్పుడు తోడుంటాడంట. అవును, ఆమె మంచితనమే ఆమెను బ్రతికించింది. బైబిల్ గ్రంథంలో ఒక మాట ఉంది. అదేంటంటే, మీరు మంచి విషయముల యందు ఆసక్తి గలవారైతే మీకు హాని చేయవాడు ఎవడు అని దేవుని వాక్యం స్పష్టంగా సెలవిస్తుంది. మనం మంచి విషయాల యందు ఆసక్తి గలవారైతే మనకి హాని చేసేవారు ఎవరు ఉండరు. మనం మంచి విషయాల యందు కనుక మనం ఆసక్తిగా ఉంటే మన శత్రువులు కాస్త మనకు మిత్రులుగా అయిపోతారు. మంచితనానికి అంత గొప్ప శక్తి ఉంది. మంచితనం వల్ల మనం చేసిన ప్రతి సహాయం, మనం మాట్లాడిన ప్రతి మాట, మనం ఏది చేస్తే అది మంచిగా ఉన్నప్పుడు అది శత్రువుని సహితం మంచివారిగా, శత్రువుని సహితం మిత్రులుగా చేస్తుంది. మంచితనం, సహాయం చేసే గుణం అంత గొప్పదనమాట. అందుకే ఒక రోజున ఒక వ్యక్తి అంట తన గురువుగారి దగ్గరికి వెళ్ళి అడిగాడంట, అయ్యా, నేను ఒక మంచి వ్యాపారం చేయాలనుకుంటున్నా, ఒక బిజినెస్ చేయాలనుకుంటున్నా, నేను ఎలా చేయాలో ఏం చేయాలో నాకు చెప్పవయ్యా అని అడిగాడంట. అడిగితే ఆ గురువుగారు అన్నారంట, నువ్వు పెట్టే వ్యాపారంలో పోటీతత్వం అనేది ఉండకూడదు. నువ్వు పెట్టే వ్యాపారంలో నువ్వు నమ్మకంగా ఉండాలి. నువ్వు చేసే ప్రతి పనిలో కూడా మంచిగా ఉండాలి అని చెప్పాడంట. ఓహో, అలాగా, మరి ఏ వ్యాపారం పెడితే బాగుంటుంది, ఎలాంటిది పెడితే బాగుంటుంది, ఎలా ఉంటే బాగుంటుంది అని అడిగితే ఆ గురువుగారు అన్నారంట, ఈ లోకంలో మంచి వ్యాపారం కానీ మంచిది కానీ చేయాలి అంటే అదేంటంటే మంచిగా బతకడమే కష్టం. మంచిగా ఉండే దాంట్లో పోటీతత్వం అనేది ఉండదు. మంచిగా ఉండడం అనేది చాలా కష్టమైన పని. కుదిరితే దాన్ని ప్రయత్నించు అన్నాడంట. అవును, ఈ రోజుల్లో మంచిగా బ్రతకడం చాలా కష్టం. మంచిగా జీవించడం చాలా కష్టం. ఎందుకంటే స్వార్థపూరితమైన ఈ లోకంలో స్వార్థంగా లేకోకుండా నిస్వార్థంగా ఉండాలంటే చాలా కష్టం. బైబిల్ గ్రంథంలో కూడా అపోస్తుల కార్యముల గ్రంథము 9వ అధ్యాయము 36వ వచనంలో మనం అక్కడ ఒక చక్కటి స్త్రీ కనపడుతుంది. ఆమె పేరు తబిత. ఆమె యొప్పేలో ఒక శిష్యురాలుగా ఉండెను. ఆమెకు భాషాంతరము దోర్కా అనే పేరు. ఆమె సత్క్రియలు ధర్మకార్యములు బహుగా చేసి ఉండేది. ఇక్కడ బైబిల్ గ్రంథంలో ఒక మంచి స్త్రీ కనపడుతుంది. ఆమె పేరు తబిత. ఆమె పేరుకు భాషాంతరము దోర్కా. దోర్కా అనగా లేడీ. అవును, బైబిల్ గ్రంథం అంతట్లో కూడా సత్క్రియలు చేసే విషయంలో, మంచి కార్యాలు చేసే విషయంలో, ధర్మకార్యాలు చేసే విషయంలో దోర్కాకు సాటైన వారు ఎవ్వరూ లేరు. ఆమె చాలా మంచిది, ఆమె చాలా గొప్పదనమాట. క్రైస్తవులందరూ తెలుసుకోవాల్సిన విషయం ఏంటంటే, దోర్కా వంటి జీవితం ప్రతి వారు కూడా కలిగి ఉండాలి. ఆమె ఇతరులకు సహాయపడే విషయంలో ఆమె ముందుండే స్త్రీ అనమాట. క్రైస్తవ స్త్రీలందరికీ ఇతరులకి సహాయపడే విషయంలో దోర్కా ప్రతి వారికి ఆదర్శం. ప్రతి వారికి ఆమె ఒక స్ఫూర్తిదాతగా మిగులుతుంది దోర్కా. ఈమె ఒక రోజున కాయలా పడి చనిపోయిందంట. ఈమె ఎప్పుడైతే కాయలా పడి చనిపోయిందో అక్కడున్న వారందరూ కూడా ఆమె ఎవరికైతే సహాయపడిందో, ఎవరికైతే ఆమె పేదవారికి సహాయం చేసిందో అక్కడున్న వారందరూ కూడా ఆమె దగ్గరికి వచ్చి ఏడ్చారు. ఆమె ఏడుపు ఎంత, ఆమె కోసం ఏడ్చిన కన్నీరు కానీ, ఆమె కోసం వారు ప్రలాపించిన ప్రలాపన ఎంత గొప్పదంటే, ఆమె చేసిన సహాయం కొరకు వారు ఆమెను బ్రతికించుకునేంత విధంగా ఆమె సహాయపడి ఉందేమో. వారు ఆమె కోసం ఎక్కడో ఉన్న పేతురుని వారి దగ్గరికి తీసుకువచ్చి దోర్కాని బ్రతికించుకునేంత విధంగా వారు ఆమె కోసం కన్నీరు పెట్టారు. బహుశా పేతురు గారి కోసం వారు వెళ్ళి రావడం మాత్రమే కాదు కానీ పేతురు గారిని వారు ప్రయాసపగా బతిమాలుంటారు. ఏమని? దోర్కాను బ్రతికించయ్యా, ఆమె మా కోసం అది చేసింది, ఆమె మా కోసం ఇది చేసింది, ఆమె మా కోసం అంగీలు కుట్టింది, ఆమె మా కోసం సహాయం చేసింది, ఆమె మేము కష్టంలో ఉన్నప్పుడు మమ్మల్ని ఆదుకుంది, మాకు ఇబ్బందుల్లో ఉన్నప్పుడు ఆమె మాకు సహాయపడింది, మేము కన్నీరు కారుస్తున్నప్పుడు ఆమె మా కన్నీరు తుడిచింది అని అనేక విధాలుగా పేతురు గారిని చెప్పి వాళ్ళు బతిమాలుండొచ్చు దోర్కాని బ్రతికించమని. ఆమె చేసిన చిన్న సహాయమే ఆమెను మరలా బ్రతికించే విధంగా, ఆమె చేసిన చిన్న మంచితనమే ఆమెను మరలా బ్రతికించే విధంగా సహాయపడింది. అవును, ఈ రోజున మనం అందరూ తెలుసుకోవాల్సిన ఒక విషయం ఏంటో తెలుసా? క్రైస్తవులందరూ కూడా ఇతరులకు సహాయపడే విధంగా ఉండాలి. క్రైస్తవులైన మనం అందరం కూడా క్రీస్తు ప్రేమను చూపేవారిగా ఉండాలి. క్రైస్తవులైన మనం అందరం కూడా క్రీస్తును స్వదర్శంగా మనలోనే ప్రత్యక్షంగా కనపరిచే విధంగా మనం అందరం ఉండాలి. దోర్కా ఆనాడు అలా చేసింది కాబట్టి ఆమె మరలా బ్రతికింది. దోర్కా అలా చేయకపోయి ఉంటే ఆమె బ్రతికేది కాదేమో. ఈ రోజున మనం కూడా చేసే ప్రతి పనిలో కూడా మంచి అనేది చాలా ప్రాముఖ్యం. మనం బాగుండడం మాత్రమే కాదు కానీ మనతో పాటు ఉన్న వారందరూ కూడా బాగుండాలి అనే విధంగా మనం ఉండాలి. అందుకే
ఒక రోజున మనందరికీ తెలిసిన విషయం ఏంటంటే మదర్ తెరీసా తనది కాని ప్రాంతానికి వచ్చి తనకు రాని భాష మా జనుల మధ్య తన కాని ప్రజల ప్రాంతంలో తన నివాసం చేస్తూ తనది కాని తిండి తింటూ అనేక మంది కుష్ఠరోగుల మధ్య ఆమె పరిచయం చేసింది. అనేకులు కుష్ఠరోగుల మధ్య క్రీస్తు ప్రేమను అక్షరాలు నెరవేర్చింది మదర్ తెరీసా. అవును, ఈ మదర్ తెరీసా ఆమెను ఎంతగా క్రీస్తు ప్రేమను చూపించిందంటే ఈనాడు కాలంలో అనేక మంది హాస్పిటల్కి వెళ్తే అక్కడ మదర్ తెరీసా ఫోటోలు మనం చూస్తూ ఉంటాం. ఆమె ఎంత గొప్ప పరిచర్య చేసిందంటే ఆనాడు కాలంలో కుష్ఠరోగం అనేది వస్తే వారు ఊరి వెలుపట ఉండాలి. కుష్ఠరోగం అనేది వస్తే అది వారు అపవిత్రమైన వాళ్ళు అపవిత్రులు కాబట్టి వారు ఊరి వెలుపల గవిని వెలుపల వారు ఉండాలి. వారికి ఎవ్వరి దగ్గరికి వెళ్ళకూడదు. వారి దగ్గరికి ఎవరు వెళ్ళి సహాయం చేయాలన్నా, వారికి ఎవ్వరు వెళ్ళి సహాయపడాలన్నా వారిని కూడా అపవిత్రులుగా ఎంచుతారు. వారిని కూడా అపవిత్రులుగా ఎంచి వారు పవిత్రులు అయ్యేంత వరకు కూడా వారు ఏది పని చేయకూడదు, ఎవరితో మాట్లాడకూడదు, ఎక్కడికి వెళ్ళకూడదు. అంటే అంత నిష్టగా ఉంటుంది. అలాంటి అపవిత్రుల దగ్గరికి పవిత్రులైన మదర్ తెరీసా వెళ్ళి అక్కడ వారికి పరిచర్య చేయడం మాత్రమే కాదు కానీ అపవిత్రులను పవిత్రులుగా చేసింది. దేవుని నామానికి మహిమ కలుగును గాక. హల్లెలూయా. మదర్ తెరీసా చేసిన ఒక చిన్న సహాయం అక్కడున్న వారందరినీ కూడా స్పందించింది. ఆమె తనకు రాని భాష దగ్గర, తనకు తెలియని ప్రజల దగ్గర, తన నివాసం చేయని ప్రాంతం దగ్గర మదర్ తెరీసా ఉంది. ఆమె అక్కడ ఉండడం మాత్రమే కాదు కానీ అక్కడ ఉన్న వారందరికీ క్రీస్తు ప్రేమను చూపించింది. మిత్రమా, నీవెక్కడైతే ఉంటున్నావో అక్కడ క్రీస్తు ప్రేమను చూపే విధంగా నీవు ఉండాలా. నువ్వు ఎక్కడైతే నివాసం చేస్తున్నావో అక్కడ అందరిలో కూడా క్రీస్తుని నువ్వు ప్రత్యక్షపరచాలా. నువ్వు ఎక్కడైతే ఉంటున్నావో, నువ్వు ఎక్కడైతే నివాసం చేస్తున్నావో ఆమె క్రైస్తవురాలు, అతడు క్రైస్తవుడు అని చెప్పుకునేంత విధంగా, వారు మంచివారు అని చెప్పుకునేంత విధంగా ఉండాలి. చాలామంది ఎవరైనా మన దగ్గరికి సహాయం కోసం వస్తే మనము చేసేంత సహాయ స్థితిలో ఉన్నప్పటికీ మనం వారికి చెయ్యం. మనకంటే తక్కువ స్థితిలో ఉన్నవారు లేదా మన అవసరం కోసం వచ్చిన వారు ఎవరైనా ఉంటే మనం వారికి సహాయపడే అంత మంచి స్థితిలో ఉన్నా, వారికి సహాయపడే ఒక గొప్ప స్థితిలో దేవుడు మనల్ని ఉంచినా మనం వారికి సహాయపడము. ఎందుకంటే ఈనాడు కాలంలో అందరూ కూడా స్వార్థపూరితంగా వారు తమ జీవితాలు జీవిస్తూ ఉంటున్నారు. అందుకే సహాయపడే స్థితిలో మనం ఉండి ఇతరులకు సహాయపడకపోతే అది చాలా దౌర్భాగ్యకరమైన జీవితం, చాలా దౌర్భాగ్యకరమైన విషయం. మనం సహాయపడే విధంగా మనం లేకపోతే మనకి ఎంతున్నా ఏమున్నా వ్యర్థం. కానీ ఈ లోకంలో మన వెంట వచ్చేది మన మంచితనమే. ఈ లోకంలో మనం మరణించినా మన గురించి మాట్లాడుకునేది మన మంచి చేసిన పనులే, మంచి కార్యాలే మన గురించి మాట్లాడుకుంటారు. కాబట్టి ఆ రోజున ఆమె చేసిన మదర్ తెరీసా చేసిన ఆ యొక్క మంచి పనులు, మంచి కార్యాలు ఈ రోజున అనేకులు నేటి వరకు కూడా ఆమె గురించి మాట్లాడుకునే విధంగా అనేక మంది హాస్పిటల్లో ఆమె గురించి మనం అందరం వింటాం, ఆమె ఫోటోలు మనం అందరం చూస్తాం. ఎందుకంటే ఆమె చేసిన మంచి పనులు. అలాగే ద్వారక కూడా సత్క్రియలు చేసే విషయంలో, ధర్మకార్యాలు చేసే విషయంలో ముందుండేది. సత్క్రియలు అనగా మంచి పనులు చేసే విషయంలో ద్వారక తబిత ఎప్పుడు ముందుండేదంట. ధర్మకార్యాలు, ఇతరులకు సహాయపడే విషయంలో, ధర్మకార్యాలు చేసే విషయంలో అన్నింటిలో కూడా తబిత ముందుంది. కాబట్టే తనకి తెలియని ప్రాంతంలో, తనకు తెలియని ప్రజల దగ్గర అనేక మంది పేదవాళ్ళకి, అనేక మంది ఇతరులకు తనంతట తాను తను ఎంత సహాయం చేయగలిగిందో అంత సహాయం తను చేస్తుంది కాబట్టే ఆమె చనిపోయినా కానీ వారందరూ అయిన వారు కానప్పటికీ వారందరూ కూడా ఆమె ద్వారా సహాయం పొందుకున్న వారే ఆమె కోసం కన్నీరు కార్చే విధంగా, ఆమెను బ్రతికించుకునే విధంగా, ఆమెను ఎలా అయినా సరే బ్రతికించడానికి కోసం వారే పేతురు దగ్గరికి వెళ్ళి, పేతురు వేరే చోట ఉంటే అక్కడికి వెళ్ళి పేతురుని పిలిపించుకొని వచ్చి పేతురుని బతిమాలేంత విధంగా వారు అంతగా ఆమె కోసం ప్రయాసపడారు, అంతగా ఆమె కోసం ఏడ్చారు. ఎందుకంటే ఆమె చేసిన మంచి పని, ఆమె మంచితనమే ఆమెను బ్రతికించింది. ఆమె చేసిన సహాయమే ఆమెను బ్రతికించింది. ఈ రోజున మిత్రమా, నువ్వు అనేక రీతులుగా నువ్వు ఎదిగే కొందుకు నీకంటే తక్కువ ఉన్న వారిని నువ్వు పైకి లేగాల. నువ్వు గొప్ప స్థితికి వెళ్ళే కొందుకు నీకంటే తక్కువ వర్గంలో ఉన్నవారికి నీ చేతనంత సహాయం నువ్వు చేయాలా. అందుకే బైబిల్ గ్రంథంలో ఒక మాట ఉంది. అదేంటంటే, మేలు చేయటం నీ చేతనైనప్పుడు దాన్ని పొందగొను వానికి వెనుదీయకము, నీ చెయ్యి వెనుదీయకము. అవును, మేలు చేయటం నీ చేతనైనప్పుడు అంటే నీ దగ్గరికి ఎవరైనా సహాయం కోసం వస్తున్నప్పుడు ఆ సహాయానికి నువ్వు తీర్చగలే ఒక స్థాయిలో నువ్వు ఉంటే, ఆ సహాయానికి నువ్వు సరిపడా సహాయపడే స్థితిలో నీవు ఉంటే వారికి ఖచ్చితంగా నువ్వు సహాయం చేయాలి అని దేవుని వాక్యం సెలవిస్తుంది. మనం అనేక సార్లు మనకు చాలదేమో, మనకు మిగలదేమో, మనకి రాదేమో, మన దగ్గర ఉండదేమో అని అనుకొని ఇతరులకు సహాయపడే విషయంలో మనంతటి మనం స్వార్థంగా ఆలోచిస్తాం. కానీ దేవుని వాక్యం ఏం చెప్తుంది తెలుసా? మేలు చేయుట అంటే నీవు సహాయపడే అంత నీ చేతలైనప్పుడు, నీ దగ్గర ఉన్నప్పుడు వారికి నువ్వు ఖచ్చితంగా సహాయం చేయి. కానీ మంచి వారికి
వారికి ఎప్పుడు మంచే జరుగుతుంది అని ప్రభు సెలవిస్తాడు. మంచి వారికి ఎప్పుడు ఆ దేవుడు మంచి చేస్తాడు, మంచి వారికి ఎప్పుడు ఆ దేవుడు తోడుంటాడు అన్న రీతిగానే మనం చేసిన సహాయం మనకి ఊరికనే పోదు, రేపొద్దున ఏదో విధంగా మనకి వస్తుంది. కాబట్టి తబితా వలె క్రీస్తు ప్రేమను మనం చూపించాలి. మదర్ తెరీసా వలె క్రీస్తు ప్రేమను మనం ఇతరులకు చూపించే విధంగా మనం ఉండాలి. ఆనాడు ఆమె చూపించింది కాబట్టే పేతురు రావడం, పేతురు కూడా ఆమెను బ్రతికించాలనే ఆశ కోరాడు. ఎప్పుడైతే పేతురు అక్కడ రూమ్లో ఉండి తబిత దగ్గర మోకరించి ప్రార్థన చేసి తబిత లే అనగానే వెంటనే ఆమె లేచి కూర్చుంది. ఒకవేళ ఆమె బ్రతికిన దినాలన్నీ కూడా ఇంకా అనేకమైన ధర్మకార్యాలు, ఇంకా అనేకమైన మంచి పనులు ఆమె చేసి అనేకమైన మంచితనాన్ని, అనేకమైన పుణ్యాన్ని ఆమె సంపాదించుకుందేమో. అనేక విధంగా ఇంకా బ్రతికింది కాబట్టి తన స్థాయికి మించినంత విధంగా, తన శక్తికి మించినంత విధంగా ఇంకా అనేకులకు ఆమె సహాయపడి ఉండొచ్చు. ఇంకా అనేకులకు క్రీస్తు ప్రేమను చూపించవచ్చు. క్రీస్తు ప్రేమను మాటలతో కాక చేతలతో చూపించిందేమో. ఇంకా అనేకులకు దేవుని కొరకు ఏ విధంగా అయితే తను ఎంతగా సహాయపడాలో అంతగా సహాయపడిందేమో. అనేకులను ఆదరించిందేమో, అనేకులను బలపరిచిందేమో, అనేకులను తను చేయగలిగినంత సహాయం చేసి క్రీస్తు చెంతకు నేర్పించిందేమో. మిత్రమా, ఈ రోజున నీతో కూడా ఒక మాట చెప్తున్నాను. అదేంటి తెలుసా? మేలు చేయుట నీ చేతనైనప్పుడు దాన్ని పొందగొని వానికి నువ్వు ఖచ్చితంగా చేయాలి. ఇప్పటిదాకా నీవు నాకే చాలదని, నాకే రాదని, లేకపోతే నా దగ్గర ఉండదేమో, నా దగ్గర అయిపోయిద్దేమో, నాకు మళ్ళీ చేసేవారు ఎవరు లేరు అని అనుకుంటున్నావేమో. నువ్వు ఇతరులకు ఏ విధంగా సహాయపడతావో రేపడితేనా వారు కూడా నీకు సహాయపడతారని గుర్తుంచుకో. అలాగే మనం చేసిన ప్రతి సహాయానికి దేవుడు తోడుగా ఉండి మనకు ఉన్నంతల దీవెనగా మనకి ఇస్తాడని మర్చిపోక. అలాగే మనం చేసిన మంచితనమే ఎప్పుడొకప్పుడు మనకి ఖచ్చితంగా మంచి చేస్తుంది. ఉపకారం చేసే ప్రతి వారికి దేవుడు ప్రత్యుపకారం చేస్తాడని మర్చిపోబాక. దేవుడు మనకు తోడుగా ఉంటే మనం ప్రతిదీ చేయగలం. కాబట్టి మనం ఎదిగే కొందికి మనకంటే తక్కువ స్థితిలో ఉన్న వారికి ఖచ్చితంగా మనం ఆదుకోవాలి. వారిని ఖచ్చితంగా మనం బలపరచాలి. వారికి ఖచ్చితంగా క్రీస్తు ప్రేమను తబితా వలె, క్రీస్తు ప్రేమను మదర్ తెరీసా వలె మనం చూపించి ఈ లోకంలో మంచివారిగా ఉండి మంచిగా బ్రతికితేనే మనం ఆ జయ జీవితాన్ని పొందుకుంటాం. ఎందుకంటే ఈ లోకంలో మనం బ్రతుకున్నంత వరకు ఎవరు మన మంచితనాన్ని గుర్తించకపోయినా మనం మరణించాక వారు మన గురించి, మనం చేసిన ధర్మకార్యాలు, మనం చేసిన సత్క్రియలు, మనం చేసిన మంచి పనుల గురించి వారు మాట్లాడుకుంటారు. మన సాక్ష్యం అంత విలువైనది కాబట్టి ఆ సాక్ష్యంలో నువ్వు చేసిన మంచితనం నీకోసం ఒక్కరైనా కన్నీరు కార్చేంత విధంగా, ఇతరులు నీకోసం ఒక్కరైనా సరే బ్రతికితే బాగుండు అనుకునేంత విధంగా, నీకోసం పేదవారు, నీకోసం ఇతరులు, నువ్వు ఎవరికైతే సహాయపడ్డావో వారందరూ కూడా ఈమె అప్పుడే చనిపోయిందని ఏ విధంగా అయితే తబితా కోసం ఏడ్చారో అదేవిధంగా నీ కోసం ఏడ్చే విధంగా, తబితా చనిపోతే తబితా కోసం, పేతురు కోసం వారు ఏ విధంగా అయితే వెళ్ళి పేతురుని తీసుకొచ్చి పేతురు దగ్గర ఏ విధంగా అయితే వారు ప్రతిమాలారో ఆమెను బ్రతికించమని, అదేవిధంగా కుదిరితే నీ కోసం నువ్వు మరణించిన ఆ మరణాన్ని బట్టి వారు ఏడ్చేంత విధంగా, బ్రతికితే బాగుండు అనుకునేంత విధంగా నీ ఉండాలని నేను కోరుతున్నాను. ఒకవేళ ఇప్పటిదాకైనా సరే తబితా వంటి జీవితం నీకు లేకపోతే ఈ రోజు నుంచి అయినా దేవుడిని అడుగు, దేవా నేను కూడా బ్రతికినంత కాలం ఇతరులకు సహాయపడే విధంగా నీ ప్రేమను, క్రీస్తు ప్రేమను నేను చూపించే విధంగా అక్షరాల నాలో కూడా నేను కూడా నెరవేర్చులాగున క్రీస్తు ప్రేమను నేను ఇతరులకు చూపే విధంగా. ఇప్పటిదాకా నేను మేలు చేసే విషయంలో నా గురించే స్వార్థంగా ఆలోచించుకున్నానేమో, కానీ ఇక్కడ నుంచి నిస్వార్థంగా నీ కొరకు వాడబడేలాగా నాకు నీ కృప చూపించాయన్న ప్రభుని అడిగితే ప్రభు ఖచ్చితంగా నీ జీవితంలో అటువంటి కార్యం చేస్తాడు. దేవుడు మిమ్మల్ని, మీ కుటుంబాన్ని దీవించును గాక. ఆమేన్.